করে, আরবার সিলুল করে। হ্যাঁ? আরবার সিলুল করিস না, সব আছে ইনো, আমরা আছি, আমি জব্বার আছি। ঠিক আছে, তুমি সবটা। না, পাগড়িটা একটু সামনে আনলে ভালো হইব। এই তো, ঠিক আছে। তোর ভাবিরে দেখাত গেছলে নি? আর দেখছি তো। মাশাআল্লাহ, আল্লাহর মতো অনেক সুন্দর। আইজ আমারে কিলান লাগে? একদম ফার্স্ট ক্লাস লাগে। এবারে বলিউডর শাহরুখ খান। তবু ওবায় থাকতো না, ওবায় গেলাম। ওবায় ভালো লাগে। না, আমার মনে হয় ওবায়। এই তো, ঠিক আছে, খারাপ লাগে না। পাগড়ি ঠিক আছে নি? পাগড়ি। তোরে কইলাম বেটা, ঠিক আছে। সেন্টার হওয়ার আগে বেটা আমার fair and lovely ক্রিমটা আনতে। ধুর বেটা। Fair and lovely না লাগিলে হইব। এমনি তো বেটা তুই বলিউডর শাহরুখ খান। আর ফাম মারিস না, বহুত ফাম মারছো। ঠিক আছে নি? ঠিক আছে, ঠিক আছে। হ্যাঁ, ঠিক আছে। তুই ডরাইলু রে। না, সমস্যা নাই। তুই বেটা আমরার গ্রামর এক বক্কর। এক বক্কর গ্রামে চিনে, তুই ডরাইলে হইব নি। ঠিক আছে, মানে সাহস রাখ, বুকো সাহস রাখ। একটু কিলান যেমন লাগে। ডরাইস না, আমরা আছি। ঠিক আছে। মুখ ঠিক মতো করিয়া রাখ। মাথা নিচু কর। সাগরানা খাইছিস নি? না, অনো দি দিল না। তাই 3টা বাজি যার, অনো সাগরানা দেয় না। কোন কি হরবার বেটা তুই বিয়া করলে? তো বড় কর, হ্যাঁ? সাগরানা ওরা বানার, স্পেশাল ভাবে বানার, খাসি এটা দি বানার বেটা সাগরানা। বউ খাইবে নে। আমার বাড়ি একটা সময় ছিল, একটু ভুক লাগি গেছে। একটু ধৈর্য ধর। আইবো, আইবো। আর কত ধৈর্য ধরতাম? ধৈর্য ধর, বউ আইবো, আইবো, আইছে, ও তো আইছে। আর নাই নি, আর না দিস না, অন্য গলা জাগা খালি আছে, আইয়া বউকা দোতা। না বইলে মাইনষে সাগরানা দিত না বেটা। না বইলে 3টা আর কত অপেক্ষা করতাম বসে। আমার স্প্রে কই, স্প্রেটা আমার বেটা। শেরওয়ানি একটা আনছো। শেরওয়ানি এটা কি? শেরওয়ানি বেটা। তোরে কইলাম বেটা কিনিলে এই যে তুই কস না, বারান তেমন গন্ধ করে। এমনি খারাপ লাগে না তো বেটা দেখতে। এই বেটা, আমার মুতে ধরছে বে। যা, মুতে আগে যা। ইয়া আল্লাহ। মুতে ধরি লইল রে বিয়ার দিন। দেখিস, দেখিস। আর সাবধানে যাইস।